ายดีทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทย และก็ต่างประเทศเนาะทุกคนเนาะ อาจสิบ่ได้ยินปานใดแน่ เพราะว่ากล้องก็ใกล้กับตัวเองเนาะ ยัดมาเลยทุกคน ได้ยินแน่นอนนี้เนาะ มื้อนี้ได้อาหารหลายเลยทุกคน ทอดปลาเนาะ แล้วก็ทอดเนื้อ แล้วก็ผัดอีหยังล่ะทุกคน ผัดเผ็ดอีหยัง โอ้ย จะได้สิผัดเผ็ด ผัดส้มอีหยังเนื้อคือกันทุกคน แล้วก็ยำบักม่วงใส่ปลาดุกบ่ทุกคน หรือใส่หยัง นั่นแหละ ก็บ่ฮู้ น้าเฮ็ดเนาะ เพราะว่าน้าเฮ็ดบุญให้แม่อูทวดเนาะ แม่เฒ่าทวดเฮา ก็คือจะมีอาหารหลายอย่างนะทุกคน กินกับข้าวสวยเนาะ เบิ่งข้าวเหนียวข้าวสวย แล้วเพิ่งแล้วเวียกทุกคน กำลังสิกินข้าว ข้าวเช้าของข้อยเด้นี่ ก็บ่เว้าหลายอย่างนะทุกคนเนาะ มาเด้อ มากินนำกันทุกคน แล้วก็ฝากทุกคนกดไลค์กดแชร์เนาะ ประจำของทางเฟซเนาะ ยาแฟนเฟซ แล้วก็เฟซบุ๊กก็ยาคำมันเนาะ แล้วก็ยูทูบยาพากินพาเที่ยวทุกคนเนาะ จะได้กะเข้ามารับชม เข้ามาติดตามรับฟังนำกันเนาะ อาจจะได้ยินบ่แฮงปานใดทุกคน เพราะว่าเฮาบ่มีไมค์เนาะ แต่มาเป็นกำลังใจกันเด้อจ้ะ มากินนำกันเลยเนาะ กับข้าวสวยเด้อจ้า ข้าวเช้าข้อย บ่ายโมง ข้าวเช้าข้อยฮอดบ่ายโมง บ่ายโมงครึ่ง จะเข้าบ่ายโมงครึ่งแหละ อันนี้เป็นผัดเด้อทุกคน ผัดเผ็ด ผัดเผ็ดเนี่ย อันนี้ยำ ข้าวหมูใส่ปลาดุก กินกับแจ่วกะปิทุกคน ก็สวย ใบสวยมันทุกคน แล้วก็ คือหยังเนาะ จะให้เอาฝากทุกคนกดไลค์ กดแชร์ กดติดตามนั่นแหละจ้ะ ขอมารับชมคลิปกันเด้อทุกคนเนาะ สำหรับมื้อนี้เนาะ